สวัสดีค่ะพี่น้อง มื้อนี้ก็มาพบพ้อกับช่องมาดามบูคือเก่าเนาะจ้ะเนาะ เลิกงานแล้วก็เข้าป่าจ้ะ ฮ้อนสิเข้าบ้าน ตอนนี้ก็ 2 ทุ่มแล้วจ้ะพี่น้องจ้า 2 ทุ่มแล้วจ้า 2 ทุ่มแล้ว ตะเว็นก็บ่ทันได้ตกดินเด้อพี่น้อง นี่เนาะ ถ่ายภาพบรรยากาศตอน 2 ทุ่มมาให้พี่ให้น้องได้เบิ่งจ้ะ ฮ้อนสิเข้าบ้านมามื้อหนึ่งหั่นนี่จ้ะพี่น้องจ้า คึดได้ก็เลยว่า โอ๊ย ถ่ายบรรยากาศก่อนตะเว็นสิตกดิน ช่วงประมาณ 2 ทุ่มให้พี่ให้น้องเฮาได้เบิ่งก่อนจ้ะ ก่อนเฮาสิกินข้าวกินน้ำ แล้วก็อาบน้ำอาบท่า ไปนั่งตัดคลิปเนาะจ้ะเนาะ ไปป่ามา เข้าบ้านมาเมื่อกี้นี่พี่น้องจ้า เห็นดวงตะเว็นมันแจ้งจ่างป่าง ก็เลยเก็บภาพบรรยากาศมาให้พี่ให้น้องได้เบิ่ง มาเจอผักเสี้ยนป่าอีกจ้ะพี่น้อง ผักเสี้ยนป่า เอ้า เจออันใดก็เอาอันนั้นแหละเนาะจ้ะเนาะ นี่ ป๊าด มันคือยอดใหญ่ มันคืออัวแท้พี่น้อง มันคือใหญ่ มันคืออัวแท้ เจออันไหนเอาอันนั้นนะคะ นี่จ้ะ โอ้ย แดดดีคักมื้อนี้ แต่ว่าเย็น เย็นจ่อยๆ อยู่ ข่อยบ่ได้ใส่หมวกมาพี่น้อง ข่อยอยู่ในเฮือน อยู่ในเฮือนมันฮ้อนพี่น้อง อยู่ในเฮือนมันฮ้อน ก็เลยคิดว่าข้างนอกมันก็ฮ้อนนำ โอ้ เทิงผักขม เทิงผักเสี้ยนจ้ะพี่น้องนี่ เก็บเอาคุอย่าง เจออันใดเก็บอันนั้น มาจ้ะ โอ้ย คือหลายแท้ แต่ว่ามันบ่เป็นกอใหญ่เลยพี่น้อง มันเป็นต้นเนาะ เบิ่งสิลวกมันสิยุบคือกระเทียมบ่ ต้นกระเทียมนี่ต้มใส่มาม่า เอาไปผัดน้ำมันหอย กะต่าหนึ่งเหลืออยู่นิดเดียวพี่น้องเอ้ย ถ้าเบิ่งนี่ ผักกาดฝรั่งนี่ มันสิเหี่ยวบ่ มันสิยุบบ่ เนาะจ้ะเนาะ ผักเสี้ยนก็ห่างๆ จ้ะพี่น้อง เขาเจ้าว่าเอาเก็บไปเลยก็เอาไปคั่นเลยว่าซั่น เก็บไปก็เอาไปคั่นเลย ให้มันจั่งกรอบว่าซั่น ได้เทิงผักกาด ได้เทิงผักเสี้ยนพี่น้อง หลายๆ แต่ว่ามันนั่น มันบ่เป็นกอแหม มันเป็นต้น อันนี้เนาะ มันเป็นต้นไผต้นมันน่ะพี่น้อง ผักฟันสิงโตงามๆ พี่น้อง เห็นอดบ่ได้จ้ะ สิไปซื้อหมูสามชั้นมาแกง เอามาแกงแบบแกงกะทิพี่น้อง คือแกงขี้เหล็กกันเนาะจ้ะเนาะ เห็นอดบ่ได้จ้ะ มันใหญ่ มันงาม กอใหญ่ กองามจ้ะพี่น้อง เป็นผักฟันสิงโต กอบักใหญ่หนึ่ง อยู่ทางนี่เพิ่นเอาไปเฮ็ดสลัดเด้อพี่น้อง เฮ็ดสลัด ก็แซ่บของเพิ่นอยู่ มันสิขมหน่อยๆ เนาะ ขมอำลำอำลำจั่งซี้ กอเดียวเด้อพี่น้องนี่ ข้อยก็ผัดลืมถ่ายให้เจ้าเบิ่ง ตื่นเต้นหลาย ย้านแต่บ่ได้ตัด ลืมถ่ายรูปให้เบิ่ง โอ้ย พี่น้องเอ้ย นี่จ้ะ กอเดียวพี่น้อง กอเดียวเอาไปล้างหั่นหั่นหั่น แล้วก็แกงขี้เหล็กเนาะ วิธีแกงขี้เหล็ก บางคนเพิ่นก็ต้มน้ำออกเด้อพี่น้อง บางคนเพิ่นมักขมอำลำ เพิ่นก็บ่เอาน้ำออกจ้ะ นี่ข้อยก็สิเลือกเอาอันใบแก่ๆ มันออก มันเหลือแต่เหง้า ขาวจูนพูนนี่พี่น้อง นี่ ใบมันเด้อ ใบมันเอาไปแกงขี้เหล็กเด้อพี่น้อง โอ้ ใบมันเอาไปแจ่วกับตำบักหุ่งเด้อ อันดอกมันจั่งซี้เพิ่นเอาไปเฮ็ดชาพี่น้อง เอาไปทำน้ำชา แล้วก็เอาอันไปเลี้ยงผึ้งพี่น้อง อยู่ประเทศเดนมาร์กเขานิยมเลี้ยงผึ้งนะคะ เพิ่นก็สิเอาดอกอันนี้แหละพี่น้อง ไปให้อันผึ้งเนาะ ไปเลี้ยงผึ้ง ก็สิเอาดอกนี่แหละ ฝรั่งเพิ่นก็กินคือกันเด้อพี่น้อง บ่แม่นกินแต่คนไทยเด้อ แล้วฝรั่งเพิ่นสิเอาไปกิน เพิ่นสิเอาไปเฮ็ดสลัดจ้ะ อันนี้เฮาเอามาแจ่วกับตำบักหุ่งก็แซ่บเด้อพี่น้อง มันก็แล้วแต่ผู้มักเนาะ มันสิขมอำลำจักหน่อย ขม ไผมักรสชาติขมๆ กันนี่ล่ะ ใช่เลย เบิ่งพี่น้อง ขาวจูนพูนอยู่ ได้ผักกาด ได้ผักเสี้ยน ผักฟันสิงโต ข้อยสิเลือกอยู่นี่ล่ะ บ่ต้องเอาไปเลือกอยู่บ้าน ตัดแล้วก็เลือกออกมาจั่งซี้ล่ะ เอาใบแก่มันออก เอาดอกมันออก สิเอาตัวอ่อนๆ มัน กอบักใหญ่หนึ่ง เลือกเอาแต่อันอ่อนๆ มัน แก่ๆ มันก็เอาออกพี่น้อง บ่ต้องเอาไปเลือกอยู่บ้านเนาะจ้ะเนาะ ง่าย ไปฮอดบ้านเฮาก็ล้าง จั่วๆ โลด สิลองแกงเบิ่งจักหน่อย พี่น้องเอ้ย หน้าฮ้อนแล้วก็บ่อึดบ่อยากแนวอยู่แนวกินจ้ะ เลือกมาได้ก็ขาวจูนพูนอยู่ปานนี้เว้ย ปานต้นหอมต้นบัว มีตะกองามๆ เบิ่งพี่น้อง เบิ่ง นี่ นี่ มีตะกอใหญ่ๆ กองามๆ เลย นี่ กอนี่ก็อ่อนๆ เลยพี่น้อง บ่ทันได้เป็นดอก นี่ นี่ กอนี่ นี่ ถ้าจั่งซี้นี่ มันบ่ขมเด้อพี่น้อง นี่ จั่งซี้เอาไปกินตักตำบักหุ่งแซ่บแท้ มา มา ข้อยสิขุดเอากอนี่ บ่ได้เป็นกอแล้วพี่น้อง แตกเบิด นี่กอจั่งซี้ นี่ ต้นแบบนี้ นี่ ฝรั่งเพิ่นนิยมกินอันต้นแบบนี้แหละพี่น้อง เอ้ย ใบน้อยๆ แบบนี้แหละ นี่ ใบน้อยๆ จั่งซี้ มันจั่งบ่ขมพี่น้องนี่ นี่ อันนี้ไปกินตำบักหุ่งเด้อนี่ ไปใส่พาข้าวกินตำบักหุ่ง กินกับข้าวปุ้นจั่งซี้ กินกับหยังก็ได้เบิดแหละ กินกับป่น กินกับป่นกับแจ่วก็ได้หมดแหละ นี่ ใบน้อยๆ เห็นบ่ พี่น้องเจ้าเห็นนำข่อยบ่ เจ้าสะออนนำข่อยบ่ คืองามคักแท้ กินบ่เบิดก็ตีฟรีซไว้ตั๊วพี่น้อง มันสิยาก ใส่ถุง ใส่ถุงตีฟรีซไว้ ยามฝนตกอากาศบ่ดีออกไปไสบ่ได้ ก็เอานี่ตั๊วมากิน ให้พี่ให้น้องเบิ่ง มานั่งกินโซ่ มานั่งกิน บ่ได้กินโซ่พี่น้อง มากินอ่างหน้าพี่น้องนี่ล่ะ เนี่ย ข้าวสวยฮ้อนๆ เนาะจ้ะเนาะ หุงข้าวฮ้อนๆ โอ้ย เอามาแกง แกงขี้เหล็กเด้อพี่น้องนี่ แกงขี้เหล็ก บางเทื่อก็เขาสิแกงปลาปลา แกงปลาปลาใส่แบบ แกงปลาปลา คือแกงขี้เหล็กบ้านเฮาเนาะ นี่จ้ะนะ โอ้ย หากขาวจูนพูนอยู่เบิ่งนี่ มื้อวานกลับ มื้อวานไปเก็บผักย่างรอบป่า บ่มีผักให้เก็บพี่น้อง บาดสิกลับบ้านมาเจอ โอ้ย ผักเสี้ยนเป็นป่าเลย อันนี้ก็คือกันพี่น้อง ย่างเลาะ มีให้เก็บอยู่ก็มีบางๆ บาดสิกลับบ้าน มันหลายกระเดียกระดอแท้พี่น้อง เก็บเอา เก็บเอา หนาว หูสิหลุด เย็นหูพี่น้อง สิบ่เก็บก็สิได้ พี่น้อง บ่เก็บก็สิได้ โอ้ย จังแม่น เก็บเอายอดอ่อนๆมัน นี่จ้ะพี่น้อง กะต่าข่อยวางไว้พู้น เห็นบ่ เห็นบ่ มาสิหอบไปใส่กะต่า ผลงานมื้อนี้จ้ะพี่น้อง ได้สามอย่าง ได้ผักฟันสิงโต ผักเสี้ยน ผักขมฝรั่ง ค่ะ คลิปนี้ก็ฝากพี่ฝากน้องไว้ส่ำนี้จ้า ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อค่ะเด้อพี่น้องจ้า